모처럼 맑은 가을 날씨를 만끽하나 싶었는데 내일 다시 전국 곳곳에 비 소식이 있습니다. 호남과 경남 서부를 시작으로 비가 내리기 시작해 밤에는 서울을 포함한 수도권과 강원 영서, 강원 서부로 확대되겠습니다. 비는 모레까지 전국 대부분 지역에 이어지겠습니다. 내일 서울의 아침 기온은 19도로 오늘과 비슷하겠고요. 한낮 기온은 26도로 오늘보다 2도가량 낮겠습니다. 현재 강원 영동과 경북 동해안은 동풍의 영향으로 비가 내렸다 그치기를 반복하고 있습니다. 내일 아침까지 5에서 20mm가량의 비가 이어지겠고요. 모레까지 내릴 비의 양은 충북을 제외한 중부지방과 전남 해안, 울릉도 독도에 최대 80mm의 비가 예상됩니다. 남부지방은 5에서 많게는 60mm의 비가 내리겠습니다. 서해안 지역은 내일 밤부터 순간 풍속 70km 이상으로 바람이 강하게 불겠습니다. 강풍특보가 발표될 가능성이 있어 피해 없도록 유의하셔야겠습니다. 내일 전국이 대체로 흐리겠고요. 중부지방 한낮 기온 26도, 청주 25도, 대전은 24도가 예상됩니다. 내일 남부지방 한낮 기온 광주 23도, 부산은 25도 선에 그치겠습니다. 동해안 지역 강원 영동은 내일 새벽부터 아침 사이 비가 가끔 오겠고 밤부터 강원 영서를 시작으로 비가 내리겠습니다. 다가오는 화요일에 내리는 비는 오후에 서쪽 지역부터 차츰 맑아지겠습니다. 날씨였습니다.